పోరాటం ఇన్వలు, ఈ ధర్నా ఇన్వలు, जल जंगल जमीन हमारी है, किसकी बाप की नहीं है करके इद నినాదం పొరొ, जल जंगल जमीन हमारी है, किसकी बाप की नहीं है करके ఓరు కుమ్రం భీం, ఆసిఫాబాద్ డిస్ట్రిక్ట్ ఇన్వల్ కుమ్రం భీమున పొరొలే అర్త కాబట్టి ఇది గడ్డ కుమ్రం భీమున పోరాట గడ్డ. ఇది అడ్డ గిర కుమ్రం భీమున పోరాట అడ్డ. ఇగే ట్రైబల్ ఆదివాసులు బోరైతే మంతెరో బదే దుసరా జాతి, ఇద్ జాతి పొరొ బతల్ మని తుంగ్తకే ఊరాదు చట్టం బతలో అదే వెహంత. అది మరట్ వెహవల్ గిర అవసరం సిలే. టైగర్ జోన్ ఇన్వల్ బగా ఆదివాసులు మత్తే అగనే వాంత టైగర్ జోన్. ఇంకే ఇంగ మావురు బోరే మని ఇంగ పెర్సర్ మాయనల్ మన్వే సత్తే బోరే బాత వాంగి వాసు, ఇంగ మాకున్ వాసి బయటకు పీసి పూడవలే కథ. అది ఉంది కథ. ఇంగ బద్ ప్రభుత్వం వాతే మాకు ట్రైబల్ జాతికి మాకు స్వతంత్రం వాంత ఇన్వల్ ఇది వెహవల్ మంత. బోరు ఇంకే ప్రభుత్వం బద్ మత్తే అదే వెహనయ్యే. ఇంతకు ముందు మత్త ప్రభుత్వం గిర పూసి కీతము. ఇద్ ప్రభుత్వం గిర ఇంకే మత్తురూరు వెహన. బోరే గిర మని, మంత్రులు మని, సీఎం మని, ఇకటల్ సర్పంచ్ నల్తే సీఎం ఏవనలు, ఈ మా ఆదివాసీ ట్రైబల్ తా బతే మని, ఈ చట్టాలకు బతల్ ఇంజర మంతగో, బాబా సాహెబ్ అంబేద్కర్ బతల్ వెహతరో, రాజ్యాంగమున్ బతల్ మంతగ లీకిసి, తానే అమలు తుంగన, మా చట్టాలు మాత్రం అమలు ఆసరే సిలెంగు, మా చట్టాలు ఏజెన్సీ ఏరియా తా గిర అమలు ఆసరే సిలెంగు, మమ్మటి 100 మంది ట్రైబల్ మత్తే వరరే తెలంగాణ మత్తే మాకున్ వెరుసంతరు. అగ్గ గిర లీడర్‌షిపే, దేశంతా లీడర్‌షిపే, కార్యదర్శిన లీడర్‌షిపే, తాక్తక లీడర్‌షిపే, ఇది మా చట్టాలు బేక సొందర మంత ఇన్వల్ నా కోరెంజన్ మంత. ఇది ప్రభుత్వము కైకు జోడికిసి వేవలు, చట్టాలకున్ బరాబర్ అమలు తుంగన ఇన్వలు. ఇది ప్రతి మహిళ, ఈ 10 తారీఖున్ మా పెద్దలకు శక్తి తీర్తెరలే, ప్రతి మహిళ బకటల్ వాసికున్ గిర గల్లి గల్లి తలు. ఈ ఢిల్లీ గిర వాంగ రేవంత్ రెడ్డి నాకే ఒక్కరా సొంది నేంగన దగాడు. ఇగే రేవంత్ రెడ్డిన కెంకనా సొంది నేంగన ఇగ మంత్రులు బారు ఇగే వీరు ప్రేమ్ సాగర్ రావు మని, విశ్వ ప్రసాద్ మని, ఉండే బోరే గిర సీతక్కల్ గిర మని, ఉండే బోరే గిర మని, వీరు బోరు మత్తక తరి ఈ చట్టాలకున్ పీసి తుంగనా. ఈ చట్టాలు ఇన్వల్ మా బతల్ మంద ట్రైబల్ తునో, ఆ చట్టాలకునే పీసి తుంగిరు ఊర మాకు రోత సియని ఇన్వల్ బతే మాకు అవసరం గిర సిలే. బోర్ ప్రభుత్వం వాతక తరి 24 గంటలు వెరివల్ గిర అవసరం సిలే. చట్టాలకున్ పీసి ఊరు తాకనా. తాంతరి అదిక్ బతై మాకు గోటి అవసరం గిర సిలే. మీకు శక్తిర్కు ఇది ప్రభుత్వం గిర కైకు జోడికిసి వేవల్ మా పొరొ టైగర్ జోన్ డాండే. బగన మని అలే రోడ్ తుంగ ఇత్తే ఊర పర్మిషన్ పహజాలే. రాజ్యాంగన బోర్ పర్మిషన్ మాకు సీదెరు. అస్కే బగ ట్రైబల్ మత్తే తరి గుట్ట మని, మెట్ట మని, బతై మని మత్తే మాకు అడవిల్త మనవల్ మాకే మంత ధారత. అదు అడవి బగ మత్తక తరి మమ్మటే, మాకదు జంగల్ తున్ని మాకు సంబంధం మంత. తాద బాబా బహన్ మనంతర అదే మాకు. అదక్ బగ కేడ మత్తక అగనే మాకు కుసి లాగంత మమ్మట సీటిన మనవలిర్ మాయనలిర్ ఆయో మమ్మట. అగ జంగల్ తా బదే మని వేల సొందరైతే, బోర్త కాకి డ్రెస్ వాసి ఓర్ వెరుసికుని ఇది నా భూమి ఇంతరు. ఓన తాద తుంగ్ చీర్తరు అగ ఓర్ భూమి. బోరే మని, ఫారెస్ట్ మని, బోరే మని, డిఎఫ్ మని, కన్జర్వేటర్ మని, బోరే మని. ఓర్ బరాబర్ న్యాయం వెహన చట్టాలకున్ పీసి తాకట్ బై బోరే మని. నేండు పరన్ సీత, పరన్ సొత్త గిర బతల్ కుమ్రం భీమున పరన్ సొత్తిలకి బతల్. పరన్ సొత్త గిర బతల్ వెరివెల అవసరం సిలే, బోన్ బోన్ పరన్ తిండి తిను. ఆ జంగల్ సాటిన వారు ఇక పరన్ సుట్టి కీతరు. ఓర్ జంగల్ సాటిన పరన్ సుట్టి కీతరు. जल जंगल जमीन हमारी है. ఇది నినాదం పొరొ ఓర్ సాతరు. ఇదే నినాదం పొరొ మమ్మటి గిర సాయిల సిద్ధం బంతం. బద్ ప్రభుత్వం వాతకి మాకు ఆర్డర్ సీంతయో. మాకు రోడ్ కాతే మాకు బోర్ సర్కార్ పహజాలే, మాకు సర్కార్ గిర అవసరం. ఊరా బండి బారి దాంతాం మరి అవుతు రోడ్తా. నాడితల్ బంతుగుండు పై బోరే కన్జర్వేటర్ మని, బోరే ఫారెస్ట్ మని, చౌకీదారులు మని. అది మా ట్రైబల్ తునే మంతకి బతల అది రోడ్ ఊరుకు సిలై. ఊరు బారి తాక్సర మంతర అర్దోడ్తా ఊరంగ్ బండి. పోలీస్ గిర మని ఊర బండి బారి తాక్సర మంతంగ్ మరి. మా ట్రైబల్ తుని తోర్ బారి హీనంగ సూడనా. మా మౌంట్ మాయలని రాయము. మాకు జీవ సిలే. ఊరు మని మాకు బతై సిలే. మా జాతి పాపం ఇన్వల్ జాతి ఆద్ కాబట్టి ఈ జాతి ఉను ఇను. మత్త బెర్త ఇసుకును కోట్ల పైసా డంసర మంతర్ బతే. బత్తై గిరారి కంపెనీ అరి బత్తై మరి మాకు బతల్ మత్త మా ఎస్సీ తూరు ముఖ బిలతో అన, ముఖ ముఖితో అన ఇది పదవడ్కల్ గోష్ఠి ఆయో ఇది. పదవడ్కల్ గోష్ఠి ఆయో. ఇది మున్నెత గోష్ఠి ఆందు. మా ట్రైబల్ బగ డెవలప్ ఆతర్ బోధం భూమిని సొత్తంగ్. కన్జర్వేటర్కు సొత్తకి భూమి, డిఎఫ్ను సొత్తకి, సర్కార్తో సొత్తకి, బోన భూమి సొత్త ఓపెన్ క్యాస్ట్ నా అదిగిర వేవల అవసరం మంత. అదిగిర వేవల అవసరం. అవసరం మంతా. బోన బొమ్మి సొత్త సాటి మమ్మట్ బోన్కు బారి వెరియానా? మా తాత బాబా తుంగ్తంగ్ బొమ్మింగ్ ఆందు, మా తాతంగ్ బాబాంగ్ తుంగ్తంగ్ బొమ్మినగా ఓపెన్ కాస్ట్ వాటనా, పిసోల్ బే దుసరా పిసన బోర బెందల వాసికున్. అని మమ్మట్ బే బిచ్చం చల్సర పిసనా. అదే అంత రీతి, బోర్ సర్కార్ బోర్ రేవంత్ రెడ్డి నాక్ ఎవకనా సోజుకున్ దగడ నేంగనా. బాపు భగమంతి సార్ ఎక్కడున్నావా? నువ్వు మా ట్రైబల్ జాతికి నువ్వు న్యాయం చేయాలి. నువ్వు ఎక్కడున్నా గిట్ట ట్రైబల్ జాతికి న్యాయం చేయాలి. మాకు సీదా రోడ్ వేసడానికి డైరెక్ట్ నువ్వు అనుమతి చేయాలి. మేము ఎక్కడ పోయటం కాదు, మేము అమాయకుల జాతి, ఏడని మేము పోతాం, మేము ఏడన్నా పోతాం, మమ్మల్ని పోలీసు వాళ్ళే గదిరిస్తారు. అరే ఆడ పోవద్దు, సార్ ఉన్నాడు, పోవద్దు, పోవద్దు. మేము ఓటేస్తేనే కదా నువ్వు సార్ అయినావు, లేకుంటే ఎవరు ఓటేసిండ్రు నీకు? ఎవరు ఓటేసిండ్రు? అదే చెప్పవలసిన అవసరం గిట ఉన్నది. మీ అందరికీ రామ్ రామ్, జై సేవ, ముగిస్తున్నా.